గాడ్ ఎవరు? సజీవుడైన యేసయ్య ఆ కొండ పైన 5,000 మందికి పైకే ఉన్నప్పుడు శిష్యులను అడుగుతున్నాడు దేవుడు. ప్రేమ కలిగిన శిష్యులారా, మీ దగ్గర ఏమన్నా ఉంటే తీసుకొచ్చి వీళ్ళకి వడ్డించండి అన్నప్పుడు వాళ్ళు చెప్పిన మాట, మా దగ్గర అయితే ఏమీ లేదు ప్రభువా, కానీ ఈ వాక్యం వినడానికి వచ్చిన ఒక కుమారుని దగ్గర ఒక 5 రొట్టెలు 2 చేపలు ఉన్నాయని చెప్పేసి శిష్యులు యేసయ్యతో చెప్తున్నారు. యేసయ్యతో చెప్తున్నప్పుడు యేసయ్య ఆ రొట్టెలు ఆ చేపలను ఆకాశం వైపు ఎత్తి ప్రార్థన చేసినప్పుడు వీళ్ళందరికీ వడ్డించి ఉన్నప్పుడు సజీవుడైన యేసయ్య, ప్రేమ కలిగిన యేసయ్య, కృప కలిగిన యేసయ్య శిష్యులకు ఇచ్చారు. ఇచ్చినప్పుడు వాళ్ళందరూ వడ్డించారు కదా, వడ్డించినప్పుడు 5 రొట్టెలు 2 చేపలు 5,000 మందికి సరిపోయాయి. కానీ ఇంకా రొట్టెలు అక్కడక్కడ పడిపోయి ఉన్నాయి. ఆ రొట్టెలను అన్నిటినీ ఏరి 5 గంపలు మిగిలితే రొట్టెలు ఇచ్చినటువంటి ఆ కుమారుడికి ఇచ్చారు. మరి ఈ రోజున ఆ వాక్యం విన్నారు. ఆ రోజున వాళ్ళు ఆ రొట్టెలు వాళ్ళ కడుపు నింపాయా? వాళ్ళ కడుపు నింపలేదు. రొట్టెలు కాదు వాళ్ళ కడుపు నింపింది యేసయ్య బోధించిన వర్తమానం, యేసయ్య చెప్పినటువంటి మాటలు వాళ్ళ కడుపు నిండే. అందుకే ప్రేమగా యేసయ్య చెప్తున్నటువంటి మాట, మనుషుడు జీవించేది రొట్టె వలన కాదు, కేవలం యేసయ్య మాటల వలన. మరి నా జీవిస్తున్నావు బిడ్డ యేసయ్య మాటల వలన? వాక్యం వల్ల జీవిస్తున్నావా? వాక్యానుసారంగా జీవించు, నీ జీవితంలో గొప్ప బహుమానం